พี่น้อง มื้อปิดฤดูกาลนี่เป็นมื้อสำคัญของหมอลำคณะใหญ่ๆ เด้ จักหน่อยสิเข้าสู่เทศกาลปิดฤดูกาลของหมอลำคณะต่างๆ แล้ว บัดนี้เนี่ย มันมีหมอลำสองคณะปิดฤดูกาลมื้อเดียวกัน คือวันที่ 28 มิถุนายนนี้ คณะแรกคือคณะปฐมบันเทิงศิลป์ คณะที่สองสาวน้อยเพชรบ้านแพง ปิดมื้อเดียวกัน 28 มิ.ย. พี่น้องเอ๋ย รู้สึกว่าปีกายนี่ครับปิดต่ำกันพี่น้องเอ๋ย อีพ่อดาบ ส ก็เลยเปิดฉากโพสต์ขึ้นก่อน มื้อเปิดฤดูกาลปฐมได้ประกาศมื้อปิดคือ 28 มิ.ย. สาวน้อยเคยปิดใส่วันเกิดคือ 30 มิ.ย. ปีที่ผ่านมาบอสโจเริ่ม 29 เป่าเค้ก 30 ปีนี้คือสิปิด 28 มิ.ย. เนาะ บอสโจนะวันเกิดวันที่ 30 ปฐมนะเคยประกาศตั้งแต่มื้อเปิดฤดูกาลแล้วว่าสิปิด 28 สาวน้อยคือสิมาปิด 28 เนาะ ปีนี้เนี่ยเนาะ อีพ่อดาบ ส โพสต์ขึ้นก่อน บอสโจก็เลยมาเม้น บอสโจเม้นว่าจังซี่ล่ะพี่น้อง อีกแล้วติพ่อ โอ้ย สาวน้อยก็ประกาศตั้งแต่เปิดวงพู้นเด้ ปิดวงเสาร์ 28 เสาร์สุดท้ายของปลายเดือน ซึ่งมันใกล้วันเกิดผม สาวน้อยก็เปิดวงปิดวงวันเสาร์มาตลอดเด้พ่อ เอฟซีสาวน้อยทางไกลเพิ่นก็สะดวกวันเสาร์ เจ้าคือบ่เอาเสาร์ 21 มิถุนาอีพ่อ หรือเลื่อนบ่ได้ก็พร้อมกันคือปีที่แล้วโลดพ่อ แฟนๆ เพิ่นอยากม่วน บางคนก็แล่นไปทั้งสองวง พะนะว่านะ เจ้าคือบ่เอา 21 อีพ่อ คันเลื่อนบ่ได้อีหลีก็นี่ละ มื้อเดียวกันโลด แฟนๆ สิได้แล่นไปทั้งสองวง พะนะว่านั่นน่ะ สาวน้อยก็ประกาศตั้งแต่มื้อเปิดฤดูกาลคือกันว่าสิปิดวันเสาร์ที่ 28 เสาร์สุดท้ายของเดือน มิ.ย. พะนะว่า สาวน้อยก็ประกาศก่อนแล้ว ปฐมก็ประกาศก่อนแล้ว พะนะว่าไปพี่น้องเอ๋ย แล้วก็โชว์คิวงานเดือนมิถุนายนให้เบิ่งว่าเป็นจังซี่ จังซี่ จังซี่ พี่น้อง แล้วลาวก็เม้นอีกว่า แต่กี้ก็บ่เห็นวงปฐมปิดวงฮอดเดือนมิถุนานะพ่อ อีอี ว่าซั่น มีโควิดปีกาย บัดนี้เข้าสู่สภาวะปกติแล้วเด้พ่อ สาวน้อยก็ปิดปลายมิถุนามาตลอดแต่ใดเด้ ว่าซั่นว่าน่ะ หยิกน้อยๆ หยิกน้อยๆ บอสโจหยิกปฐมน้อยๆ แต่กี้ก็บ่เห็นวงปฐมปิดวงฮอดปลายเดือนมิถุนาเด้อพ่อ อีอี ว่าซั่น มีแต่ปีกายนี่ล่ะมันเป็นโควิด ก็เลยปิดมิถุนา บัดนี้เข้าสู่สภาวะปกติแล้วเด้พ่อ สาวน้อยก็ปิดใส่ปลายเดือนมิถุนามาแต่ใดเด้ ว่าซั่น หยิกน้อยๆ คือบ่เคยปิดฮอดมิถุนา คือบ่เคยปิดฮอดมิถุนา ปฐมน่ะ พะนะว่า อีพ่อดาบ ส บ่เม้นตอบว่าจังใดทั้งสิ้น มีแต่บอสโจมาเม้นใส่โพสต์ของอีพ่อปฐม อีพ่อดาบ ส แต่ว่าอีพ่อดาบ ส มาโพสต์อีกปะนะ ลาวโพสต์ว่าจังซี่ล่ะ คันปิดคนละมื้อได้ก็ดี พี่น้องสาวน้อย พี่น้องปฐมก็สิได้ไปให้กำลังใจกันง่าย ก็สิให้บอสโจพู้นแหล้วย้ายมื้อ เพิ่นเคยย้ายซุปีแหม ว่าซั่นว่า หยิกน้อยๆ คือกัน หยิกน้อยๆ คือกัน ก็สิให้บอสโจพู้นแหล้วย้ายมื้อ เพิ่นเคยย้ายซุปีแหม ว่าซั่นว่า บัดนี้ บอสโจว่าจังใดบัดนี้ บอสโจบ่มาเม้น แต่โพสต์เอง บอสโจโพสต์ว่าจังซี่ล่ะ สรุปว่าบอสโจสิเลื่อนมื้อปิดฤดูกาลบ่นี่ เครื่องหมายคำถามสองตัว สรุปว่าบอสโจสิเลื่อนมื้อปิดฤดูกาลบ่นี่ เป็นเครื่องหมายคำถาม เป็นการถาม เลื่อนไปไส ข้อยปักหมุดไว้แต่โดนแล้วแหม ทั้งล็อกคิวผู้ใหญ่บ้านฟินแลนด์ โตเกียวมิวสิกก็จ้างไว้ ล็อกไว้ตั้งแต่นานแล้วแหม สรุป 28 มิ.ย. 68 คือเก่า สรุป 28 คือเก่า สาวน้อยก็ 28 มิ.ย. ปฐมก็ 28 มิ.ย. ตามนี้ ต่างฝ่ายต่างบ่เลื่อน พี่น้องเอ๋ย บรรดาเอฟซีก็เม้นไปต่างๆ นานา ผู้ลางคนก็ 28 ก็ 28 พร้อมกันโลด มันเอฟซีไผเอฟซีมันดอก ผู้ใดมักปฐมก็ไปเบิ่งปฐม ผู้ใดมักสาวน้อยไปเบิ่งสาวน้อย ว่าซั่นว่านา ผู้ลางคนก็เม้นว่า ดีละละ 28 ก็ 28 โลด พะนะว่าน่ะ สิได้แล่นเบิ่งทั้งสองวง แล่นเบิ่งทั้งปฐมอยู่บ้านผือ แล่นเบิ่งทั้งสาวน้อยอยู่บ้านแพง พะนะว่านั่นน่ะ ไปทั้งบ้านผือ ไปทั้งบ้านแพง ป๊าด คือสิสนุกแล่นแต่ว่า สมัยซุมื้อนี้เขาเจ้ามีรถขี่พี่น้องเอ๋ย ผู้ลางคนก็บอกว่าจังใดอีกก็ล่ะ โอ้ย หลายคนหลายความคิดพี่น้องเอ๋ย ผู้ลางคนก็ว่าเอาโลด 28 ก็เอาโลด จักสิว่าจั่งใดพี่น้องเนาะ เอา ผู้ใดมักอันใดก็ไปจั่งซั่นล่ะพี่น้องเอ๋ย ตามผู้เพิ่นมักนั่นล่ะ มักแนวใดก็ได้ ละ เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ